សូមស្វាគមន៍លោកអ្នកមកកាន់មេរៀនអំពីការប្រើប្រាស់ Google Maps របស់យើងនៅក្នុងមេរៀននេះយើងនឹងស្វែងយល់អំពីវិធីរក្សាទុកទីតាំងនៅក្នុង Google Maps ដើម្បីងាយស្រួលក្នុងការប្រើប្រាស់ឡើងវិញនៅពេលក្រោយនៅចុងបញ្ចប់នៃមេរៀននេះលោកអ្នកនឹងចេះដាក់ស្លាកសញ្ញាសម្គាល់ទីតាំងនានារក្សាទុកទីតាំងនៅក្នុងបញ្ជីទីតាំងគ្រប់គ្រងបញ្ជីទីតាំងក្នុងផ្នែកទី1នេះយើងនឹងដាក់ស្លាកសញ្ញាសម្គាល់ទីតាំងមួយដែលមានស្រាប់លើផែនទី Google Maps យើងអាចដាក់ស្លាកសញ្ញាសម្គាល់គ្រប់ទីតាំងទាំងអស់ដែលមាននៅលើផែនទី Google Maps យើងអាចចុចលើម្ជុលទីតាំងឬចុចលើឈ្មោះទីតាំងដែលមាននៅលើផែនទី Google Maps រួចហើយដាក់ឈ្មោះសម្គាល់បន្ថែមឲ្យវាដោយចុចលើឈ្មោះរបស់ទីតាំងដែលនៅផ្នែកខាងក្រោមនៃអេក្រង់រួចហើយចុចលើប៊ូតុង3ចំណុចនេះហើយជ្រើសរើសយក Add Label វាបញ្ចូលឈ្មោះដែលយើងចង់ដាក់ចូលទៅក្នុងប្រអប់រួចហើយចុចលើ Add Label ដែលនៅខាងក្រោមនៃឈ្មោះថ្មីដែលយើងបានដាក់ពេលនោះយើងនឹងឃើញថាឈ្មោះថ្មីដែលយើងបានដាក់ឲ្យទីតាំងមួយនេះនឹងលេចចេញនៅខាងលើនៃឈ្មោះដើមរបស់ Google Maps ក្រោយពេលដែលយើងដាក់ស្លាកសញ្ញាឲ្យទីតាំងណាមួយហើយរូបសម្គាល់ទីតាំងនោះនឹងត្រូវផ្លាស់ប្ដូរការដាក់ស្លាកសញ្ញាផ្ដល់ភាពងាយស្រួលក្នុងការស្វែងរកទីតាំងនៅពេលក្រោយយើងអាចវាយឈ្មោះដែលយើងបានដាក់ឲ្យទីតាំងនានាដើម្បីស្វែងរកវានៅពេលដែលយើងត្រូវការប្រើប្រាស់វានៅពេលក្រោយរាល់ស្លាកសញ្ញាដែលបានដាក់នឹងត្រូវរក្សាទុកក្នុងគណនីផ្ទាល់ខ្លួនរបស់យើងហើយនឹងមិនលេចចេញនៅក្នុងផែនទី Google Maps របស់អ្នកដទៃនោះទេប្រសិនបើយើងចង់លុបឬកែតម្រូវស្លាកសញ្ញាយើងត្រូវចុចលើប៊ូតុងនេះម្ដងទៀតរួចហើយចុចលើ Edit Your Label ប្រសិនបើយើងចង់លុបស្លាកសញ្ញាចោលយើងត្រូវចុចលើ Remove ប្រសិនបើយើងចង់កែសម្រួលស្លាកសញ្ញាយើងត្រូវវាយឈ្មោះថ្មីចូលក្នុងប្រអប់នេះរួចហើយចុច Update Label យើងក៏អាចដាក់ស្លាកសញ្ញាឲ្យទីតាំងម្ជុលណាមួយដែលយើងបានដៅដែលទីតាំងនោះនៅពុំទាន់មានឈ្មោះស្រាប់ដែល Google Maps បានដាក់ឲ្យជាដំបូងយើងត្រូវចុចសង្កត់លើទីតាំងណាមួយដើម្បីដៅម្ជុលទីតាំងរួចហើយយើងចុចលើឈ្មោះទីតាំងដែលលេចចេញខាងក្រោមនេះបន្ទាប់មកយើងដាក់ស្លាកសញ្ញាដោយចុចលើ Label ហើយអនុវត្តដូចអ្វីដែលយើងបានធ្វើពីមុននេះប្រសិនបើយើងចង់លុបឬក៏កែតម្រូវស្លាកសញ្ញាយើងត្រូវចុចលើ Label នេះម្ដងទៀតរួចហើយអនុវត្តដូចអ្វីដែលយើងបានធ្វើមុននេះរាល់ទីតាំងដែលយើងបានដាក់ស្លាកសញ្ញានឹងត្រូវរក្សាទុកនៅក្នុងទីតាំងមួយដែលយើងអាចរកឃើញដោយចុចលើប៊ូតុង Saved នេះនឹងបន្ទាប់មកចុចលើ Labeled នេះនិមិត្តសញ្ញានឹងត្រូវបានតម្រៀបតាមលំដាប់អក្សរការប្រើប្រាស់ស្លាកសញ្ញាផ្ដល់ភាពងាយស្រួលក្នុងការកែច្នៃផែនទីទៅតាមតម្រូវការរបស់អ្នកប្រើប្រាស់យើងអាចបង្កើនភាពងាយស្រួលបន្ថែមទៀតដោយបង្កើតបញ្ជីស្លាកសញ្ញាដើម្បីផ្ទុកទីតាំងទៅតាមប្រភេទឬចំណាត់ថ្នាក់ដែលយើងចង់បានប្រសិនបើយើងចុចលើស្លាកសញ្ញាទីតាំងណាមួយឧទាហរណ៍ផ្សារម៉ាក្រូយើងនឹងឃើញមានប៊ូតុង Save បែបនេះប៊ូតុង Save នេះអនុញ្ញាតឲ្យយើងរក្សាទុកទីតាំងណាមួយនៅក្នុងបញ្ជីទីតាំងនៅពេលដែលយើងចុចលើវាយើងនឹងឃើញមានបញ្ជី3ដែលត្រូវបានបង្កើតស្រាប់ដោយ Google Maps យើងអាចរក្សាទុកទីតាំងនៅក្នុងបញ្ជីទាំង3នេះឬក៏បង្កើតបញ្ជីថ្មីដើម្បីផ្ទុកទីតាំងតាមការចង់បានរបស់យើងឧទាហរណ៍ខាងក្រោមនេះខ្ញុំនឹងបង្ហាញអំពីការបង្កើតបញ្ជីទីតាំងមួយដែលមានឈ្មោះថាផ្សារទំនើបរួចហើយរក្សាទុកទីតាំងផ្សារម៉ាក្រូទៅក្នុងបញ្ជីនេះយើងអាចសរសេរកំណត់សម្គាល់សម្រាប់ទីតាំងនីមួយៗដែលយើងបានរក្សាទុកក្នុងបញ្ជីដើម្បីផ្ដល់ព័ត៌មានបន្ថែមអំពីទីតាំងនោះដោយយើងត្រូវចុចលើ Add Note រួចហើយវាយបញ្ចូលកំណត់សម្គាល់របស់យើងខ្ញុំ
Khiêm nâng bần to bần châu tì tăng mùi châm nuôn tiết tức nông bần chi xa tùm nợp này. Dương có ách bần châu tì tăng mà châu đầy dương bán chốt tức nông bần chi phóng đài. Đào chốt đài ví, rồi hai chốt lưu xèo. Bần to mớt án vọt đôi môn đài. Dương ai cực rộng bằng chi tì tăng, đại bàn bằng cách lãng đôi chìa bắt đầu chmua, bằng thèm tì tăng, cài prai bằng chi, lục chào bằng cách mây, rưu chạy rung lại viê chìa mùi nẹp xanh tiệt bàn. Nằm bây thuộc cả cực rộng bằng chi tì tăng, dương trò chọch lưu xeo thịt ní. Rồi bằng chi đại bàn bằng cách nâng lệch chánh nạc nông tiàng mùi ní. Bà dương chọn bằng cách bằng chi thamay dương trò chọch lưu bụt tông xanh nhà bột đại miên bịa nhu lịch ní. Rồi hai bấm pinch chmua bằng chi thamay nâng chọch lưu xeo. Và xanh bà dương chọn bì nét mơ bằng chi nà mùi, dương trò chọch lưu chmua rồi bỏ vi. Rồi tì tăng đại bàn đại xa tục nâng trời bằng hai nâng nông bỏ ập ní. Dương ai chọch lưu add note, đâm bây xô xe cầm nát xong quál xâm rạp tì tăng nì mùi nì mùi. Rồi bây dương chọn cài prai bằng chi để dương cầm bụng bác, dương trở chọn lượng bụt tông ní. Rồi hỏi chữ dược edit list. Về nụ dương ai bằng chô tì tăng thầm mấy tực nông bằng chi, đòi chọn lượng bụt tông xa nhà bụng ní. Rồi có lúc tì tăng nà đại dương vô tha mình trầm trớ, đòi chọn lượng xa nhà x ní. Dương ai bằng thêm cũng nọt xong quá xong rạp tì tăng nì mùi nì mùi bán. Đòi viết ạ xô bằng chô không bỏ ập nì. Rồi ca cài prai nâng trời bàn rẽ xa tục kroi pê đầy dương chọch lửa save. Nằm bầy bật bằng chí dương trời chọch lửa xa nhà nì. Nếu pê đầy dương sách nâng không bỏ ập bằng chí đôi không tịch tập hiệp nì. Dương ai chọch lửa bụt tông đà miên bầy chậm nọt nì. Đầm bầy cực rộng tì tăng bằng thảm tiệt. Đồ chì hide on your map. Đại ca nà dương chữ rơ vía, cực tì tăng tiếng ơ đại trời bàn để xa tục nông bình chí, nâng trời lẹ tục, đòi minh bằng hàn chánh lưu phàn tì nụ tê. Đầm bây bằng hàn tì tăng tiếng lai nà đại dương bàn lẹ tục, dương trời chốt lưu bụt tông bầy chùm nội niệm đồn tiết, rùi hào chốt lưu show on your map. Rosan bà dương chọch lưu delete list. Nụp bệnh chi tì tăng nâng trời lục chào. Hỏi rõ tì tăng đại dương ban rẻ xa tốc. Có nâng trời lục chào đuổi khí phòng đài. Lược lên tại tì tăng ná đại dương ban đã xa lạ xa nhà xâm khó. Tam rẻ dạ ká pra add a label. Tì tăng đại minh xa lạ tiếng nụ. Nâng trời rẻ xa tốc nâng nông bệnh chi label. Rosan bà dương thật nâng nông pro op đuổi khí nông tật phiệp ní. Dương ai cực rộng bằng chi tì tăng, đòi chọch lơ bụt tông bầy chùm nạch nì. Mục nghề nề nìa để dương ban ăn vọt con lòng mốc, nâng lệch chanh mốc một đoàn tiệt. Trong phút sharing options, dương nâng riêng nâng mì riêng crowd. Lúc nè ai xa lộ bồn ăn vọt vị thi tăng phần màn khăng lơ bằng tỏ tiệt. Hỏi dương nâng chụp khăn nìa nâng mì riêng tì prampi bằng tỏ tiệt. Khiêm bát và mươi nì mồl, xôm ổ cùn.